今下麼个都愛遽，愛長時間累積，正呈現得出个東西，都還過珍貴个。屏東潮州有一座兩層樓个老診所，無論建築外表也算底背个結構，都呈現出時代美感。屋主本旦呢想愛拆忒重建哦，竹田一間傳統手工豆油業者第二代李明謙，知這個事情，考慮了3年，就決定提接下來，想愛同這靚靚个屋留下來，還提打造做餐廳，用佢等自家生產个醬料來做料理，同時分做手工藝个文創工作者在店肚个教同賣。老屋个豆油、手工文創品，都係需要時間正做得成、做得好个喲。李明謙希望來到這位人客，毋單止享受得到簡單又好食个料理，也使得安然自在个詳細个來品嚐這有溫度个空間。離潮州圓環無幾遠，這棟有藍色門摎蔥門个兩層樓白色建築特別吸引人注意，還兼看還有特別个風情。 因為這個房子以前是一個中醫診所，它算是等候區，就是病患等候區。對，那因為這個空間是我們所有空間裡面最方方正正的，所以當初，而且它剛好也是進門的地方，所以我們當初在設定上面，就想講，這片就會分人客坐个地方。 原來這係一間由老診所改个餐廳，後陣時變做人客坐个位所，診療間就變成賣東西个所在。本旦屋主想愛摎老診所拆忒，毋過李明謙認為這隻空間實在當佔兜，所以思考了3日就決定愛接。 其實我們沒有多想什麼東西，就想說就做啊，做了再來試看。所以我們剛開始跟屋主討論的時候，我們也想說，我們來試半年好不好？對，因為他其實也很意外，哈，你愛開餐廳哦，麼人會來啊？係啊，剛剛講，毋怕，分𠊎等試看哦。 就恁樣，半年、一年，到這下第二年咧。因為隔壁這位，李明謙特別保留老屋个原旦个風貌，像係灶下个紅色地磚，摎細細个台牌。 就是每個人來到這個房子，其實剛開始第一眼就會看到，這是我阿嬤家以前才會有的一個樓梯哦。所以我們就是也這樣子，我們也在分享一些來到這個空間裡面，我們想要原來的元素，分享故事這個東西。 還有這兜當有設計感个蔥門牆摎門，乜係本旦有个。 木工來修的當中，因為有些不好拉開的部分，我們就發現我們在調整這個空間的時候，開始傳出陣陣的香氣。我們那時候才發現，我們撿到寶，因為全部都是檜木的材質。 所以李明謙特別交代木匠師傅，愛盡量摎佢保留下來，還走到阿婆屋下，摎老東西都搬到這來。 剛開始，我的家人也不知道我在幹嘛，對，他就這樣，一直搬東西走。對，一直搬東西走。阿婆說：「今晡日又來搬麼个呢？」係啊，就可以搬啊，等就搬，因為老實講，有些東西它還是要讓人家看到，它的生命力才會出來。 李明謙係竹田手工豆油業者第二代，透過另外締造社做了會10年，毋過佢一直都希望有自家个空間，摎人分享自家个東西。 我們算是在屏東在地經營已經40多年了。啊，這個屋仔其實是民國41年蓋的，對，它其實比我們還要老，所以它的味道非常的足夠。藉由餐廳的部分來分享跟說故事，跟讓大家知道說，原來簡單的調味料，它的食物能夠帶出很美味的感覺。Hello，老酒乾鍋雞。 謝謝。 你像這個老酒乾鍋雞，我們就是很單純用老酒，像紹興酒啊，跟醬油去做一個調味而已。那其實慢慢的，這邊的來的朋友，他也會接受，原來用簡單的調味方式也可以做出非常好的一個料理來。 灶下肚無鹽摎甜粉，淨用自家个醬料，帶出食物个原味摎甜粉。簡單，其實還蠻有層次。佢兜成下乜會辦廚藝教室，對臺北請師傅到屏東來教大家用醬料做料理。 希望去透過多方面的經營來，就是一種附加價值啊。只是我們以餐廳為中心來延伸出，讓消費者可以獲得更多的感覺，這樣子。 因為多年經營摎分享个理念，李明謙打造个毋單淨係一間餐廳，還係手作文創品个展售摎教學空間。 像湯匙，它一顆一顆掉出來，就跟我們自己做釀造業一樣。對，我還是要去透過時間的東西來做一個，來呈現出我要呈現給這些消費者的一個感受，這樣子。 是我從切割成湯匙的雛形到後面的您看到的雕刻，跟接下來的打磨還有上油，其實一個湯匙大概完整，大概整個完整的時間差不多要花3到4個小時的時間。當然就是在這個地區，然後在這樣子的建築下，其實我也希望說搭配上我這樣的東西的話，給自己還有這個空間能夠有一些加分。 時間个累積帶來較多个溫暖摎感動，就像係李明謙想愛營造个氣氛共樣。希望來這个人客無壓力，像在自家屋下共樣恁自在。所以，就算到這下，收入摎支出吂打平，佢還係堅持餐廳个桌數係維持四桌定定。 我也不用說準備10道菜、20道菜或30道菜，我就是很單純一個家庭式的一個料理的方式的分享。可能有些像媽媽帶小朋友，小朋友也會在這邊，我們就陪他們玩。可是如果當我桌數增加的時候，這些事我都不能做了。 有自家理想乜尋來有共樣想法个朋友共下打拚，這係一隻夢想基地。細細个空間肚，滿哪有故事。時間慢慢仔形成个老味道，乜會繼續飄香。